السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين، جعل العلم أساسا لرقي الأمم وسمو الحضارات، وحث على السعي له ببذل الطاقات والقدرات. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرشد الإنسانية إلى منهج الحياة السوية، ودعا للتعلم ونبذ الأمية. صلى الله عليه وسلم وعلى آله وصحبه وعلى كل من اهتدى بهديه واستن بسنته إلى يوم الدين. أما بعد، فيا عباد الله، قال الله تعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ. އެކަލާނގެ އުއްމަތްތަކުގެ ތަރައްޤީގެ އަސާސެއްކަމުގަ، އަދި ރަށްވެހިކަމުގެ ތަރަހައެއްކަމުގަ ޢިލްމާ މަޢުރިފާ ލެއްވި. އެކަލާނގެ އިންސާނާއަށް ޢިލްމު އުނގެނުމަށް އަންގަވާ، އެކަމަށް ބޭނުންވާ ވަސީލަތްތައް ފަހިކޮށްދެއްވި. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެ ކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނު އިންސާނިއްޔަތަށް ބޭނުންވާ ފުރިހަމަ މަންހަޖު ކުރުއްސަވާ ދެއްވި. މުސްލިމުންނަކީ ލިޔަން ކިޔަން ދަންނަ ބަޔަކަށް ވުމަށް އިރުޝާދު ދެއްވި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުންނަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭ. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް، އެކަލޭގެފާނު ގެނެސްދެވި ތެދުމަގުގަ ތަބާވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭ. މުސްލިމް އަޚުންނޭ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ޙައްޤު ގޮތުގަ ތަޤްވާވެރިވޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އެ ދުވަހެއްގަ ﷲ ގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާނޭ ދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ބިރުވެތިވާށޭ. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ އެ ދުވަހުން ލިބޭނެތެ. އަދި އެއުރެންނަށް ބޭއިންސާފް ނުކުރައްވާ ހުއްޓޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ދުވަސްތަކެއް ފާއިތުވުމަށްފަހު އަޅުގަނޑުމެން މި ކުރިމަތިލަނީ ދިރާސީ އާ އަހަރުގެ ދެވަނަ ޓާމްގެ ކިޔެވުމަށް. ކޮވިޑުގެ ޚާއްޞަ ޙާލަތުގަ އުނގެނުމުގެ ޙަރަކާތްތައް ކުރިޔަށް ދިޔައީ، އެފަދަ ޙާލަތެއްގަ އެކަން ކުރިޔަށް ގެންދެވެން އޮތް އެންމެ ފުރިހަމަ ގޮތަށް. ކޮވިޑުގެ މި ޙާލަތުގަވެސް ތަޢުލީމް ޙާޞިލް ކުރުމަށް އާ ޢަޒްމަކާއެކު ދިރާސީ އަހަރުގެ ދެވަނަ ޓާމަށް މަރްޙަބާ ކިޔުމަށް އަޅުގަނޑުމެން މިއަދު މިވަނީ ތައްޔާރުވެފަ. ނަމަވެސް ވޭތުވެދިޔަ އަހަރު މުޅި ދުނިޔެ ތަޙައްމަލް ކުރަމުންދިޔަ ވަބާއީ ބަލިމަޑުކަމުގެ ޙާލަތު އަދިވެސް ހަމަޔަކަށް އެޅިފާ ނުވާތީ، ދަރިވަރުންނާ ބެލެނިވެރިން ސާފްތާހިރުކަމާ، ގައިދުރުކަމާ، މާސްކު އެޅުމާ، ޞިއްޙީ ދާއިރާއިން އަންގަވާ އެންގެވުންތަކަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށް ސަމާލުވާން ވާނެ. ބެލެނިވެރިން އެމީހުންގެ ދަރިން ސްކޫލަށް ފޮނުވަނީ، ސްކޫލްތަކުގެ ވެރިންނާ މުދައްރިސުންނަށް ވަރަށް ފުރިހަމަޔަށް އިތުބާރު ކުރައްވާފަ. އެހެންކަމުން ދަރިވަރުންގެ އުނގެނުމާ، އަޚްލާޤާ، ރައްކާތެރިކަމަށް މުދައްރިސުން އިހުނަށްވުރެ ބޮޑަށް މިއަދު ސަމާލުކަން ދޭން ވާނެ. މި ފެށޭ ޓާމަކީ ހުރިހާ ގޮތަކުން ވެސް ބަރަކާތްތެރި ހެޔޮ އަހަރެއްކަމުގަ މާތް ﷲ ލައްވާށި. ދަރިންގެ ތަޢުލީމާ ތަރުބިޔަތަށްޓަކާ މައިންބަފައިންނާ ދަރިވަރުންނާ ތަޢުލީމީ މުއައްސަސާތަކުން ކުރަމުންދާ މަސައްކަތަށް ﷲ ގެ މަދަދާ ތައުފީޤު ދެއްވާށި. އާމީން. މުސްލިމް އަޚުންނޭ! އިސްލާމް ދީނަކީ ޢިލްމުގެ ދީން. އިސްލާމީ ރިސާލަތު ފެށުނީ ކިޔެވުމަށް ކުރެއްވި އަމުރުފުޅުން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم. މާނައީ، ކަލޭގެފާނުންގެ ވެރިރަސްކަލާނގެ އިސްމުފުޅުން ކަލޭގެފާނުން ކިޔަވާ ވިދާޅުވާށޭ. އެކަލާނގެއީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވި ރަސްކަލާނގެ. ގަނޑު ލޭކޮޅަކުން އެކަލާނގެ އިންސާނާ ހެއްދެވިއޭ. ކަލޭގެފާނުން ކިޔަވާ ވިދާޅުވާށޭ. އަދި ކަލޭގެފާނުންގެ ވެރިރަސްކަލާނގެއީ އެންމެ ދީލަތިވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ޤަލަމުން ލިޔަން އުނގަންނަވާ ދެއްވި ރަސްކަލާނގެ. އިންސާނާޔަށް އޭނާ ނުދަންނަ ކަންތައް އެކަލާނގެ އުނގަންނަވާ ދެއްވިއޭ. މާތް ﷲ ގެ މި އަމުރުފުޅާ އެއްގޮތަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމީ މުޖްތަމަޢުގަ ތަޢުލީމް ފެތުރުއްވުމަށާ މުސްލިމުންގެ ދަރީންނަށް ކިޔަވާ ދެއްވުމަށް ވަރަށް ޚާއްޞަ ކަމެއް ދެއްވި. ނަތީޖާޔަކަށްވީ ހޭލުންތެރި، ޢިލްމުވެރި، އުފެއްދުންތެރި އުއްމަތެއް ވުޖޫދަށް އައުން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިންދެވި އުނގެނުމުގެ އޮށްތަކުން ފެޅި ގަސްތައް ބިޔަވެ، މުޅި ދުނިޔެއަށް ފެތުރުނު ޢިލްމުގެ އަލިކަމުން ދުނިޔެއާ އާޚިރަތުގެ ބާއްޖަވެރިކަމަށް މަގު ދައްކުވައިދިން. މުސްލިމް އަޚުންނޭ! ޢިލްމުތަކުގެ ތެރެއިން އެންމެ ޝަރަފްވެރި ޢިލްމަކީ ޝަރްޢީ ޢިލްމު. ހަމައެއާއެކު، އަހަރެމެންގެ ދިރިއުޅުމަށް މަންފާ ކުރަނިވި، އަދި އަހަރެމެންގެ ކޮނޑުގަ އެޅިފައިވާ މަސްއޫލިއްޔަތު އަދާކުރުމަށްޓަކާ، ދުނިޔަވީ ތަފާތު ޢިލްމުތަކުގަ ކުރިއަރައިގެން ދިޔުމަކީ ވެސް އިސްލާމް ދީން އަމުރު ކުރާ ކަމެއް. ހުޅަނގުގެ ގައުމުތައް އަނދިރީގަ އޮތްއިރު، ބޭސްވެރިކަމާ، ކެމިސްޓްރީއާ، ފިޒިކްސާ، ހިސާބާ، ފަލަކީ ޢިލްމު ފަދަ ދާއިރާތަކުގަ މުސްލިމް ޢިލްމުވެރިންގެ ޚިދުމަތްތަކާ އީޖާދުތައް މެދުއުޑުގަ ފިޔަޖަހަމުން ދިޔައީ މި މަފްހޫމުގަ ކުރެވުނު ބިނާކުރަނިވި މަސައްކަތުގެ ސަބަބުން. ޢިލްމީ ފޮތްތަކާ ދިރާސާތައް ތަފާތު ބަސްތަކަށް ތަރުޖަމާކޮށް ޝާއިޢު ކުރެވުނު. މުޅި އިންސާނިއްޔަތަށް ފައިދާޔާ ލާބަހުރި އާ އީޖާދުތައް ކުރި ބޮޑު ޙަޟާރަތެއް ބިނާވި. ޢިލްމީ އުފެއްދުންތެރިކަމުގެ ސަބަބުން ދުނިޔޭގެ ލައިބްރަރީތައް މުއްސަނދިވެގެން ދިޔަ. ލޮބުވެތި ދަރިވަރުންނޭ! މި ފެށޭ ޓާމުގަ ތިޔަ ކުދިންނަށް ޢިލްމީ ރޮނގުން އިތުރު ކުރިއެރުމާ ތަރައްޤީ ލިބޭތޯ މަސައްކަތް ކުރުމަށް ޢަޒުމް ކަނޑައަޅާ. އިތުރު ހަރަކާތްތަކުން ތިޔަ ކުދީންގެ މުޅި މާހައުލަށް ދިރުން ގެނެސްދީ، ޢަމަލީ މައިދާނަށް ނުކުމެ، ފޮނި ނަތީޖާ ތިޔަ ކުދިންނަށް ނެރެވޭނީ، ހުރިހާ ކަމެއްގާ މަދަރުސާޔާއެކު އެއްބާރުލުން ދީގެން، މަދަރުސާގެ ޤަވާޢިދުތަކަށް ބޯ ލަނބާގެން، މަދަރުސާގެ މުދަލާ ތަކެއްޗަށް ވަކީން ޚާއްޞަކޮށް، ކުތުބުޚާނާގެ ފޮތްތަކަށާ ލެބޯޓަރީގެ ސާމާނުތަކަށް ރައްކާތެރިވެގެން، ހެޔޮގޮތުގާ އެތަކެތީގެ ބޭނުން ހިފާގެން، ތިޔަ ކުދިންގެ ލޮބުވެތި މުދައްރިސުންނަށް ޙައްޤުވާ ޤަދަރާ އިޙްތިރާމް އަދާކޮށްގެން. އެހެނީ މުދައްރިސުންނަކީ ދުނިޔެއާ އާޚިރަތުގެ ހެޔޮ މަގަށް ތިޔަ ކުދިންނަށް އަލިކޮށްދޭ ވޮށްތަކެއް. އެބައިމީހުން އެވަނީ ތިޔަ ކުދީން ތަރުބިއްޔަތު ކުރުމުގެ ބުރަ މަސްއޫލިއްޔަތާ ޙަވާލުވެފަ. މުދައްރިސުން އެކުރާ މަސައްކަތަކީ ނަބީ ބޭކަލުން ކުރެއްވި މަސައްކަތްޕުޅު. އެއްދުވަހަކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބުންގެ އަރިހަށް ނުކުމެވަޑައިގެން އިރު، އެބޭކަލުން ތިއްބެވީ ޤުރުއާން އުނގެނިވަޑައިގަންނަވަން. އެހިނދު އެކަމާ އުފާފުޅު ކުރައްވާ ޙަދީޘް ކުރެއްވި، إنما بعثت معلما. މާނައީ، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނު ފޮނުއްވުނީ އެދުރު ބޭކަލެއްގެ ގޮތުގައި. ލޮބުވެތި ދަރިވަރުންނޭ! ތިޔަ ކުދިންނަށްޓަކާ މައިންބަފައިންނަށް ދައުލަތުން ކުރަމުންދާ ހޭދަޔާ ތަނަވަސްކޮށްދީފާވާ ފުރުޞަތުތަކުގެ ބޭނުން ހެޔޮ ގޮތުގާ ހިފާ. ތިޔަ ކުދިން އުނގެނޭ ޢިލްމުގެ ނޫރުން ﷲގެ ރުހިވޮޑިގަތުމާ، މައިންބަފައިންގެ ހިތްހަމަޖެހުމާ، ޤައުމަށް ކުރިއެރުން ހޯދާދީ. ތިޔަ ކުދިން އުނގެނުނު ޢިލްމާ، ރިވެތި އަޚްލާޤާ، ހުނަރުން އިސްލާމް ދީނަށާ ވަޠަނަށްޓަކާ ޤުރުބާންވާން ކެރޭ ދަރީންތަކަކަށް ވުމަށް ތިޔަ ކުދީންގެ ނަފްސުތައް ތައްޔާރު ކުރޭ. އިސްލާމް ދީނާ ދިވެހި ޤައުމު ދެކެ ލޯބިވާ ނިޔަނެތި ދަރީންނަށްވޭ. ޢިއްޒަތްތެރި އެދުރުންނޭ! ދަރީން ތަރުބިއްޔަތުކޮށް، އިސްލާމް ދީނަށާ ޤައުމަށް ވަފާތެރި ބަޔަކަށް ހެދުމަށްޓަކާ، ތިޔަ ލޮބުވެތި އެދުރުންގެ ދައުރު ވަރަށް ބޮޑު. އެ ކުދިންނަށް ފުރިހަމަ ތަރުބިއްޔަތެއް ދެވޭނީ، ކެތްތެރިކަމާ، ޙިކްމަތްތެރިކަމާއެކު ތިޔަ އެދުރުން އެ މަސްއޫލިއްޔަތު އަދާ ކުރައްވާގެން. ތިޔަ ޢިއްޒަތްތެރި އެދުރުން ކިޔަވާދެއްވާ ކުދިންގެ ލޯތައް ހުއްޓިފާ ހުންނަނީ ތިޔަ އެދުރުންގެ މައްޗަށްކަން ހަނދުމަފުޅު ބަހައްޓަވާގެން. އެ ކުދިންނަށް ރަނގަޅު ކަމުގާ ފެންނާނީ ތިޔަ އެދުރުން އެ ކުދިންނަށް ރަނގަޅު ކަމުގާ ދެއްކެވި އެއްޗެއް. އަދި އެ ކުދިން ހުތުރު ކަމުގާ ދެކޭނީ ތިޔަ އެދުރުން އެގޮތަށް ދެކެވަޑައިގަންނެވި އެއްޗެއް. ވީމާ އެކުދިންނަކީ އިސްލާމް ދީން ދެކެ ލޯބިވާ، އެ ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތާ ބަޔަކަށް ހަދާ. އިބްނުލް ޚަލްދޫން ވިދާޅުވެފާވާ ގޮތުގަ، ޚަލީފާ ހާރޫނު ރަޝީދު އޭނަގެ ދަރިކަލުން އަލް އަމީންގެ މުދައްރިސަށް ވިދާޅުވި، އަމީރުލް މުއުމިނީން ތިބާޔާ މި ޙަވާލު ކުރައްވަނީ އެ ޚަލީފާގެ ހިތްޕުޅުގެ އުފަލާ އަރާމެއް. ވީމާ އޭނާޔާމެދު ތިބާ ޒިންމާދާރުވާށޭ. އަދި އޭނާޔަށް ތިބާ ކިޔަމަން ކުރުވާށޭ. އަމީރުލް މުއުމިނީން އެދިވަޑައިގަންނަވާ ފަދަ މީހަކަށް ތިބާ ވާށޭ. އޭނާޔަށް ޤުރުއާން ކިޔަވާދޭށޭ. ޢިލްމާ މަޢުލޫމާތުން އޭނާ މުއްސަނދި ކުރާށޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް އޭނާޔަށް ކިޔާދޭށޭ. ތަޤްރީރުތައް ފަށާނޭ ގޮތާ ނިންމާނޭ ގޮތް ޢަމަލީ ގޮތުން ދަސްކޮށްދޭށޭ. ފައިދާހުރި ކަމެއް އުނގަންނާ ނުދީ އެންމެ ގަޑިއެއްގެ އިރުވިޔަސް ފާއިތުވެގެން ދިޔަ ނުދޭށޭ. އެކަމަކު އެކަމުގަ ޙައްދު ފަހަނައަޅާ ނުދާށޭ. އޭރުން އެކަންތައް ވާނީ ބޮޑު ފޫހި ކަމަކަށޭ. އަދި އޭނާގެ ސިކުނޑިއަށް ލިބޭ ބޮޑު ބުރައަކަށޭ. އެއްވެސް ކަމެއް ނެތި ހުންނަން ދޫކޮށްނުލާށޭ. ތިބާޔަށް ކުރެވެން އޮތްހާ ވަރަކަށް އޭނާޔަށް ދިރިއުޅުމުގެ ކަންތައްތައް ދަސްކޮށްދޭށޭ. އެކަމަކު އިޚްލާޞްތެރިކަމާ ލޯތްބާ ކުލުނާއެކުގައި. ލޮބުވެތި މައިންބަފައިންނޭ! ދަރިންނަށް ތަޢުލީމް ދިނުމަށްޓަކާ މައިންބަފައިން ތި އަދާކުރާ ދައުރަކީ އެކަމަށް ތަޢުރީފު ޙައްޤު ދައުރެއް. މުޅި ދުނިޔެއަށް ފެތުރިފާވާ ވަބާގެ ޙާލަތު މުޅިން ހަމަޔަކަށް އެޅިފާ ނުވި ނަމަވެސް، ދަރިވަރުން ސްކޫލް، މަދަރުސާ އަދި ކޮލެޖް، ޔުނިވަރސިޓީތަކަށް ފޮނުވައިގެން އުނގަންނާދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެނީ ނިޒާމީ ތަޢުލީމްގެ އަމާޒުތަކުގެ ތެރޭގަ ދަރިވަރުންގެ ނަފްސާނީ ދުޅަހެޔޮކަމާ، އިޖްތިމާޢީ ގުޅުންތައް ހަރުދަނާކުރުމާ، ކުރިމަތިވާ މައްސަލަތައް ޙައްލުކުރަން ދަސްވުން ހިމެނޭ. ވީމާ ވޭތުވެދިޔަ އަހަރު ތަޢުލީމުން ބީވެގެން ދިޔަ ބައި ޙާޞިލްކޮށްދެވޭތޯ، ތިޔަ ބެލެނިވެރިން ހީވާގިކަމާއެކު މަސައްކަތްކޮށްދީ. ދަރިން ސްކޫލްތަކަށް ފޮނުވުމަށް ޚާއްޞަ ސަމާލުކަމެއްދީ، ތިޔަ ލޮބުވެތި ބެލެނިވެރިން އެ ކުދިންނަށް ބޭނުންވާ ހުރިހާ ކަމެއް ފުރިހަމަކޮށްދީ، ކޮންމެ ދުވަހަކު އެ ކުދިން ސްކޫލަށް ގެންގޮސް ގެނައުމުގެ ބުރަ މަސައްކަތް ފެންނަ ހިނދު، އެކަމާ އުފާ ނުކުރާނީ ފަހެ ކާކުތޯ؟ ދަރިންނަކީ މާތް ﷲ އަހަރެމެންނާ ޙަވާލު ކުރައްވާފައިވާ ބޮޑު އަމާނާތެއް. އެކުދިން ރަނގަޅު ގޮތުގަ ތަރުބިއްޔަތުކޮށް، ބޮޑު ކުރެވިއްޖެނަމަ، އެކުދިންގެ ހެޔޮ ދުޢާގެ މަންފާ މައިންބަފައިންނަށް ލިބޭނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، لأن يؤدب أحدكم ولده خير له من أن يتصدق كل يوم بنصف صاع على مساكين. މާނައީ، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ކޮންމެ ދުވަހަކު ޞާޢެއްގެ ދެބައިކުޅަ އެއްބައި މީސްތަކުން މިސްކީނުންނަށް ޞަދަޤާތްކުރުމަށްވުރެ، އޭނާގެ ދަރިފުޅަށް އަދަބުވެރިކަން ދަސްކޮށްދިނުން މާ ހެޔޮކަން ބޮޑުވެގެންވޭ. ވީމާ، ދަރީންނަށް އިސްލާމީ ރިވެތި އަދަބާ އުޅުން ދަސްކޮށްދީ، ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ޢަމަލު ކުރަން ދަސްކޮށްދީ، ފަރުޟު ފަސް ނަމާދު އަދާކުރާ ބަޔަކަށް އެކުދިން ހަދާ، އެކުދީންނަކީ އިސްލާމީ އަޚްލާޤީ މިންގަނޑުގަ ހިފަހައްޓާ ބަޔަކަށް ހަދާ. މުސްލިމް އަޚުންނޭ! އަހަރެމެންގެ ދަރީންނަށް އަދަބާ އަޚްލާޤު ދަސްކޮށްދިނުމަކީ ޤައުމުގެ ބިންގާ ހަރުދަނާކުރުމަށް އެޅޭ ވަރަށް ބޮޑު ބާރެއް. ދެ ދުނިޔޭގެ ކާމިޔާބާ ފަލާޙު ލިބެނިވި ގޮތުގަ ދަރީން ތަރުބިއްޔަތު ކުރުމަށް އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފައިވޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، أكرموا أولادكم وأحسنوا أدبهم. މާނައީ، ތިޔަބައިމީހުންގެ ދަރީންނަށް ކަމޭހިތާ އަޅާލާށޭ. އެކުދިންގެ އުޅުމާ އަދަބު އަޚްލާޤު ރިވެތި ކުރުމަށް މަސައްކަތް ކުރާށޭ. މަދަރުސާތަކުގެ އިސްވެރިންނޭ! މަދަރުސާއަކީ ދަރީންގެ ދެވަނަ ހިޔާވަހި. އެކުދިންގެ ހިތްތަކުގަ އިސްލާމީ ޢަޤީދާ ހަރުދަނާކޮށް، ދުނިޔޭގެ ވެއްޓަށް ހޭލުންތެރިކޮށް، އެކުދިން ބިނާކުރާ ތަނަކީ މަދަރުސާ. މަދަރުސާއިން މި މުހިއްމު ދައުރު ފުރިހަމަޔަށް އަދާކޮށްފިނަމަ، އުއްމަތުގެ މުސްތަޤުބަލު އުޖާލާވާނެ. ބާއްޖަވެރިކަމުގެ މަގުތައް އަލިވެ، ފާގަތިކަން އިތުރުވާނެ. މި ބުރަ މަސައްކަތް ކުރެވޭނީ މަދަރުސާތަކުގެ ވެރީންނާ ބެލެނިވެރީން ގުޅިގެން، އެ ދެފަރާތުގެ ލަނޑުދަނޑިތަކާ އުއްމީދުތައް އެކައްޗަކަށް ހަދައިގެން. މާތް ﷲ ގެ އަޅުތަކުންނޭ! ދަރިންނަށް ތަޢުލީމް ދިނުމާ، އެކުދިން ތަރުބިއްޔަތު ކުރުމުގަ އެންމެން އެއްބާރުލަމާ ހިނގާ. ޤައުމު ރަނގަޅު ގޮތުގަ ތަރައްޤީކޮށް، އެއްބައިވަންތަކަންމަތީ ދެމެހެއްޓޭނީ އޭރުން. އޯގާވަންތަ ﷲ، އަޅަމެންގެ ދަރިންނަށް ދުނިޔެއާ އާޚިރަތުގަ ފައިދާކުރަނިވި ތަކެތި އުނގަންނައިދިނުމުގެ ތައުފީޤު އަޅަމެންނަށް ދެއްވާނދޭ. آمين. أقول قولي هذا وأستغفر الله العظيم لي ولكم فاستغفروه يغفر لكم إنه هو الغفور الرحيم وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله الذي علم بالقلم، علم الإنسان ما لم يعلم. أحمده تعالى وأشكره على ما يسر وأنعم، وأشهد أن لا إله إلا الله وحده لا شريك له، ذو الفضل والنعم، أرسل رسوله بالهدى ودين الحق، وأشهد أن محمدا عبده ورسوله، غفر الله له ما تأخر من ذنبه وما تقدم، صلى الله عليه وسلم وعلى آله وصحبه ومن اتبع سبيله بإحسان إلى يوم الدين. أما بعد، فاتقوا الله عباد الله. قال الله تعالى: واتقوا الله ويعلمكم الله والله بكل شيء عليم. ޙަމްދު ހުރީ މާތް ﷲ އަށް. އެކަލާނގެއީ އިންސާނާޔަށް ޤަލަމުން އުނގަންނަވާ ދެއްވި ރަސްކަލާނގެ. އެކަލާނގެ އޭނާ ނުދަންނަ ކަންތައް އޭނާޔަށް އުނގަންނަވާ ދެއްވި. އެކަލާނގެ ދެއްވި ނިޢުމަތްތަކަށް ޙަމްދާ ޝުކުރު ކުރަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. ﷲ އެކަލާނގެ ރަސޫލާ ހިދާޔަތާ ޙައްޤު ދީނާގެން ފޮނުއްވި. މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭ. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ އެކަލޭގެފާނުގެ ހިދާޔަތަށް ތަބާވީހާ ބަޔަކު ޝާމިލް ކުރައްވާ ރަޙްމަތް ލައްވާނދޭ. މާތް ﷲ ގެ އަޅުތަކުންނޭ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެ، އެކަލާނގެއަށް ބިރުވެތިވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގާވޭ. ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. ﷲ ތިޔަބައިމީހުންނަށް އުނގަންނަވާ ދެއްވާނެ. ﷲ އީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އަހަރެމެންގެ ދަރީން ސާފް ތާހިރު ޔުނީފޯމްތަކުގަ ފޮތްދަބަސް ކޮނޑުގަ އަޅުވައިގެން މައިންބަފައިންނާއެކު މަދަރުސާއަށް ދާ މަންޒަރަކީ ވަރަށް ހިތްހަމަޖެހޭ މަންޒަރެއް. ޤައުމުގެ ކުރިމަގު ބައްޓަންކޮށް، އާރާސްތު ކުރަން ތިބި ދަރިން އެކަމަށް ބޭނުންވާ ތަރުބިއްޔަތާ، ތަޢުލީމާ، ތަމްރީން ހޯދުމަށް މަދަރުސާތަކަށް ދާ މަންޒަރު ރަމްޒުކޮށްދެނީ، ރައްޔިތުންގެ އެއްބައިވަންތަކަމާ، ޤައުމު ބިނާކުރުމުގަ އެންމެންގެ ބައިވެރިވުން އޮތް މިންވަރު. އުއްމަތުގެ ޒުވާނުންގެ ލޭގެ ތެރޭގަ ޢިލްމާ މަޢުރިފާ ދައުރުކުރަން ފެށުމުން، ޢިލްމުގެ ނޫރު ފެތުރި ޖާހިލުކަން ނެތިގެންދާ މަންޒަރު. ޤައުމުގެ މުސްތަޤުބަލުގެ އުޖާލާކަން. ވީމާ، ކުދިންގެ އަޚްލާޤު ވެސް އެގޮތަށް ރީތިކޮށް ބައްޓަންކޮށްދީ، އަދި އެއާއެކު އިސްލާމް ދީނަށް ލޯބިކުރާ، އިސްލާމީ އުޞޫލުތަކުގަ ހިފަހައްޓާ، ހަރުދަނާ ދަރީންތަކަކަށް އެކުދިން ހެދުމަށް މުދައްރިސުންނާ ބެލެނިވެރީން ގުޅިގެން މަސައްކަތްކޮށްދީ، ކުދިންނަށް ނަމާދު ކުރަން ދަސްކޮށްދީ އެކަމަށް އާދަކުރުވާ، ކީރިތި ޤުރުއާން ކިޔަވާދިނުމަށް ބާރުއަޅާ. މުސްލިމް އަޚުންނޭ! މުޙައްމަދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވާ. އެކަމަށް އަމުރު ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين أجمعين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެން މި ފަށާ ޓާމަކީ ބަރަކާތްތެރި ޓާމެއް ކަމުގަ ލައްވާ، އަޅަމެންގެ ދަރިންގެ ހިތްތައް ޢިލްމުގެ ނޫރުން އަލިކޮށްދެއްވާނދޭ. ޢިލްމަކީ އެކުދިންނަށާ އެކުދިން ޤައުމަށް ފައިދާހުރި ޢިލްމެއް ކަމުގަ ލައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އަދި އިސްލާމް ދީނުގެ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. ކޮރޯނާ ވައިރަހާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭ. ރޯދި ބަރަކާތް އިތުރު ކުރައްވާ، ތިޔާގިކަންމަތީ މި ރާއްޖެ ދަމަހައްޓަވާނދޭ. އިސްލާމް ދީނާ ދުނިޔޭ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެގޮސްފައިވާ މީހުނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. آمين. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، صفوا صفوفكم على سنة رسول الله. ޞަފްތައް ސީދާ ކުރައްވާ، ޞަފްތައް އެއްވަރު ކުރައްވާ. މިސްކިތުން ބޭރުގަ ހެދޭ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނޭ ގޮތަށް ތަރުތީބު ކުރައްވާ. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى، ووجدك ضالا فهدى، ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر، وأما السائل فلا تنهر، وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. ألم نشرح لك صدرك، ووضعنا عنك وزرك، الذي أنقض ظهرك، ورفعنا لك ذكرك، فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب، وإلى ربك فارغب. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.